কিয়ামতর মাঢর মাঝে, কিয়ামতর ময়দানর মধ্যে সমস্ত মোমেন মোমেনাত অক্কল, সমস্ত ইনসান জাতি বেগ্গুন বলে হযরতে আদম আলাইহিস সালাতু ওয়াস সালাম লাম্বা যেদ্দুর, ফাতাইজ্জা এদ্দুর এদ্দুর বানাই দিবো। সুবহানাল্লাহ। যদি মেরা মুহতারাম দোস্ত বুজুর্গ, হযরতে আদম আলাইহিস সালাতু ওয়াস সালামর মতো লাম্বা দে ফাতাইজ্জা যদি সমান সমান বানাই দেদ্দে অইলে, হযরতে আদম আলাইহিস সালাতু ওয়াস সালাম যেত্তর এত্তর বানাই দেদ্দে অইলে, মানুষ ইবার কফাল যিয়ান আছে, কোয়াল যিয়ান আছে, ইয়ান বড় এক্কান সাইনবোর্ড দেহা ন যাইবো না? এতল্লাই ও দুনিয়ার মুসলমান অল, ময়দানে হাশরর মধ্যে হন হন আমলর হারনে শাস্তি ফাদ্দে, কি শাস্তির মুস্তাহিক বইন্যে, ইন বলে বেগ্গুন কফালর মাঝে লেখা থাকিবো। আর হনো হারিবার সুযোগ আছে? হদে এডে হুজুর আঁরা কি হদে আরবি হতা ন জাইন্যুম, এডে লেখিবো দে আরবিত। না, কিয়ামতর ময়দানত আল্লাহ তাআলা ফত্যি উগ্গুয়া কাফেররে ফইয্যন্ত হার উগ্গুয়া ইনসানর জবান যিয়ান আছে ইয়ান বলে আরবি বানাই দিবো, আরবি বুঝে দে এন্দিল্লা সমাজওয়ালা বানাই দিবো। সুবহানাল্লাহ। এহতল্লা মেরা মুহতারাম দোস্ত বুজুর্গ, ফরদানশীন মা বোনাইন, এ কিয়ামতর ময়দানর মধ্যে আঁই অনর সম্পর্কে হত ডইল্লা ভয়াবহ মসলা অক্কল আইবো। ওয়ামতাজুল ইয়াউমা আইয়ুহাল মুজরিমুন। ও নাফরমান বন্দা অল, ও গুনা গইজ্জো দে বন্দা অল, তওবা গরি ন আইয়ো। বেগ্গুন মুজরিম অক্কলর খাতার হিসাব আলাদা অই যাগই। এন্দিল্লা আরেক ডাকত্তুন এক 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 ডইল্লা বডইল্লা ডাক দিবো, আওয়াজ দিবো, আর উগ্গুয়া আওয়াজ দিবো, আইনাল হামিদুন। ও দুনিয়ার মুসলমান অল, দুনিয়ার জমিনর মাঝে আল্লাহ তাআলার নিয়ামতর শুকরিয়া আদায় গইজ্জে, হামদ সানা বেশি বেশি গইজ্জে দে মানুষ অল, আজিয়া তোঁয়ারা হামদ গরইয়ার ফোয়ারা আলাদা অই যগই, সুবহানাল্লাহ। এই হামদ সানা গরইয়া, বড়াই গরইয়া, আল্লাহর শুকরিয়া আদায় গরইয়া, আল্লাহ তাআলার তারিফ গরইয়া মানুষ ইনরে যদি হামিদুন হইয়েরে লকব দিয়রে ডাহাদ্দে অইলে, আল্লাহ তাআলা মানুষ ইনরে এক্কা এক্কা ইজ্জত গইজ্জে না নাকি বেশি ইজ্জত গইজ্জে? সুবহানাল্লাহ, বেশি ইজ্জত গরি ফেলাই। এহতল্লা মেরা মুহতারাম দোস্ত বুজুর্গ, ফরদানশীন মা বোনাইন, ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, 2 নম্বর ফায়দা, আল্লাহ তাআলা আঁই অনরে বেশি বেশি হামদ সানা গইজ্জি দে ইয়ানল্লাই, আল্লাহ তাআলার তারিফ গইজ্জি দে ইয়ানল্লাই, কিয়ামতর ময়দানর মাঝে বেগ্গিনত্তুন আরো ইজ্জতওয়ালা বানাই আলাদা কাতারত থিয়া গরাইবো, আলহামদুলিল্লাহ। 3 নম্বরর মাঝে মেরা মুহতারাম দোস্ত বুজুর্গ, যে সমস্ত মুসলমানর মাইয়াফোয়া মরতফোয়া শান্তির হালতত, অশান্তির হালতত, হার হালতর মাঝে জবান দিয়রে আলহামদুলিল্লাহ বাইর গরিবো, মুখ দিয়রে শুকরিয়া আদায় গরিবো, আল্লাহ তাআলা কিয়ামতর ময়দানর মধ্যে সমস্ত হিসাব কিতাব বেগ্গুন শেষ গরনর ফরে আল্লাহ তাআলা এ হামদ সানা বড়াই বয়ান গইজ্জে দে বন্দা অল উনরে বলে বেগ্গুনর আগে আগে জন্নত দিবো, আলহামদুলিল্লাহ। আউয়ালু মান ইউদআ ইলাল জান্নাতি ইয়াউমাল কিয়ামা আল্লাযীনা ইয়াহমাদুনাল্লাহা ফিস সাররাই ওয়াদ দাররা। বাইহাকি শরীফর হাদিস, হযরত কাতাদা রাদিয়াল্লাহু তাআলা আনহু রিওয়ায়াত গরের, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমায়, যিবা হার হালতর মাঝে, শান্তির হালতত, অশান্তির হালতত, ফেরেশানির হালতত, মুসিবতর হালতত, হাইতো ফাইলিও, ন ফাইলিও, হার অক্তর মাঝে, দুয়ান ফুড়িলিও, জ্বলিলিও, দুয়ানর মাঝে ফায়দা বেশি অইলিও, হার এতেবারে মুখ দিয়রে কি বাইর গরে যে, আলহামদুলিল্লাহ। আল্লায় বলে, এ জাতীয় মানুষ ইনরে কিয়ামতর ময়দানর মাঝে আল্লায় জন্নতিওয়ালা জন্নতর লাইন, জাহান্নামিওয়ালা জাহান্নামর লাইন দিয়া গরাইবো দে, এর ভিতরে জন্নতর মাঝে বলে নবী অলর ফোয়ারে ফয়লা সাতর মাঝে আগে আগে জন্নত নসিব অইবো, আলহামদুলিল্লাহ। তইলে মেরা মুহতারাম দোস্ত বুজুর্গ, ফরদানশীন মা বোনাইন অল, আল্লাহ তাআলার নিয়ামতর শুকরিয়া যদি আঁই অনে আদায় গইত্তো চাইদ্দে অইলে আল্লাহ তাআলা কোরআনে কারিমর মধ্যে সমস্ত নবী অলরে আল্লাহর নিয়ামতর শুকরিয়া আদায় গরিবার আগে, ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, আল্লাহ তাআলা তালিম দিয়ে, ইয়া আইয়ুহার রুসুলু কুলু মিনাত তাইয়্যিবাত। ও নবী অল্লে, তোঁয়ারা বেগ্গুনে আগে দুনিয়ার জমিনর মধ্যে হালালি রিজিক তোঁয়ারার ফেডর ভিতরে গলাইবা। কুলু মিনাত তাইয়্যিবাত, তোঁয়ারা হালালি রিজিক দিয়রে তোঁয়ারার ফেডর মাঝে রিজিক হঅ। واشكروا لله واعملوا صالحا। নেক আমল গরো আর শুকরিয়া আদায় গরো। শুকরিয়া আদায় গরন আর নেক আমল গরন, এই দুইয়ানর মজা অঁত্তে আইবো, যেঁত্তে অনর ফেডর ভিতরে হালালি রিজিক গলিবো, আলহামদুলিল্লাহ। তইলে এন ন যে, আঁরার মজলিসত যারা ন আইয়ে, ওয়াজ শুনতে ন আইয়ে, ইতারা হনো বেগ্গুন হারাম হাদ্দে এন্দিলা মনে ন গরিবা। আল্লায়ে এন্দিলা নেক আমলর মাঝে বইবল্লা আল্লাহ হনো হনো সময় হারাম মাইনষরে কি দে? তৌফিক দে এমতেহান গরিবার নিয়তে। সেই হিসাবে যারা ন বইয়ে ইতারা হনো হারাফ হইত ন ফারিবা। আঁরা ইদ্দুর হইদ্দে, যারারে মহব্বতর নজরে আল্লাহ চাইয়ে, হনো ডাহত্তুন আল্লাহ ইতারারে বইবল্লা সুযোগ গরি দিয়ে, আলহামদুলিল্লাহ। মেরা মোহতরম দোস্ত বুজুর্গ, ফর্দানশীন মা বোন অল, ফত্যিক বন্দা নেক বন্দা বনিবল্লা চা, এবাদত গুজার বন্দা বনিবল্লা চা। তইলে আল্লাহ হদ্দে এবাদত গুজার বন্দা বনিবল্লা চঅদ্দে অইলে হালালি রিজিক উপার্জন গরি, হালালি রিজিক হাইয়েরে দুনিয়ার জমিনত্তু যাইবল্লা চঅদ্দে অইলে আল্লাহ তাআলা এই হালালি রিজিক হাইলে, হালালি রিজিকর ওয়াসেতায়, হালালি রিজিকর বিনিময় আল্লাহ তাআলা তোঁয়ারে এবাদত গুজার বন্দা বানাই দিবো, আলহামদুলিল্লাহ। হাত্তা কে হালালি রিজিক দি মুসাদা গইল্লে, সহযোগিতা গইল্লে, আল্লাহ তাআলা বন্দা ইবার আমলনামার মাঝে বলে হনো হনো সময় কবুল অইয়া হজর সওয়াব দান গরে, আলহামদুলিল্লাহ। ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, হযরত আব্দুল্লাহ বিন মুবারক রহমতুল্লাহি আলাইহি তাবিঈন অলর ভিতরে বেশি বড় বুজুর্গ, বড় তাবিঈন, বড় এলমদার। এ আল্লাহর বান্দা স্বপ্ন যুগর মধ্যে দেখের, ও দুনিয়ার মুসলমান অল, এক মুচি যিবা জুতা সিলাইতো, জুতা ফরিষ্কার গরিতো, জুতার মাঝে রং লাগাই দিতো, জুতার মাঝে মালিশ গরাই দিতো, জুতা ফরিষ্কার গইত্তো, জুতা সিলাই দিতো। এ আল্লাহর বান্দা, আল্লাহ পাক রব্বুল আলামিনে আল্লাহর বান্দারে স্বপ্নত দেহাদ্দে। ও দুনিয়ার মুসলমান অল, হযরত ইমাম আহমদ বিন হাম্বল রহিমাহুমুল্লাহু তাআলা আলাইহির ঘটনা আছে। এই ঘটনা আব্দুল্লাহ বিন মুবারক রহমতুল্লাহি আলাইহি ইবা এই স্বপ্নত দেখেদ্দে, জুতা সিলাইয়ে দে মানুষ ইবা, ইবার আমলনামার মাঝে আল্লাহ তাআলা কবুল অইয়া হজর সওয়াবর ব্যবস্থা গইজ্জে, আলহামদুলিল্লাহ। ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, হযরত আব্দুল্লাহ বিন মুবারক রহমতুল্লাহি আলাইহি তারার ঘরর মধ্যে যাইয়েরে তাহকিক গইজ্জে। ও ঘরওয়ালা, অনর বাবা কি আমল গইত্তো? শুধু জুতা সিলাইতো, অনর বাবাত্তুন হনো আমল ন আছিল? হন আমল্লানর কারণে আল্লাহ তাআলা অনর বাবারে এত সম্মানওয়ালা, এত মর্তবাওয়ালা, এত ইজ্জতওয়ালা বানাই দিয়ে, আঁরারে এক্কা বয়ান গরো। ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, আল্লাহ তাআলা এত বড় সম্মানওয়ালা, ইজ্জতওয়ালা কিয়ল্লা বানাই দিয়ে দে বলে হইত ফারনে? হযরতে আব্দুর রহমান, হযরতে আব্দুল্লাহ বিন মুবারক রহমতুল্লাহি আলাইহি তাহকিক গরি চাদ্দে বলে, মেরে মোহতরম দোস্ত বুজুর্গ, ফর্দানশীন মা বোনাইন অল, আল্লাহর বান্দা একদিন তার ঘরর পাশে এক লড়কি, এক মাইয়াফোয়া বেশি অসুস্থ অনর কারণে, বেশি অনাহার ফনাহার অনর কারণে হাইতো লইতো কিছু নাই। আব্দুল্লাহ বিন মুবারক, আব্দুল্লাহ বিন মুবারক তাহকিকর সাথে ফাদ্দে, যিবা মুচি মানুষ আছে, জুতা সিলাদে মানুষ আছে, ইবা বলে ইবার হালালি রিজিক দিয়রে, হালালি ফয়সা দিয়রে, আল্লাহর বন্দি এ মাইয়াফোয়া হাইতো ন ফাদ্দে, লইতো ন ফাদ্দে, ইবাল্লাই বলে হালালি রিজিক দিয়রে এক বেলার খানার ব্যবস্থা গইজ্জে, সুবহানাল্লাহ। ইবার ঘরর মাঝে হালালি রিজিক ফোঁছাই দিয়ে দিয়ানর ওয়াসেতায় আল্লাহ পাক রব্বুল আলামিন এ জুতা সিলাদে মানুষ ইবার আমলনামার মাঝে কবুল অইয়া হজর সওয়াবর ভান্ডার বানাই দিয়ে, আলহামদুলিল্লাহ। এতল্লা মেরা মোহতরম দোস্ত বুজুর্গ, হালালি রিজিক ফেডর ভিতরে গলাই অথবা আরেকজনরে হালালি রিজিক হাবান, ইয়ানর মাঝে আঁই দনর দুনিয়াত বরকত আছে, আখেরাতর মাঝে বরকত আছে। আর না হয় আল্লাহ তাআলা ওই ধরনর মানুষ অলরে বলে যতদিন ইয়ানত্তুন ফিরি ন আয়, ইয়ান এই ফরিমাণ সদকা আল্লাহর রাস্তার মাঝে যতদিন ন গরে, ততদিন ফইজ্জন্ত আল্লাহর বন্দা ইবার উঅরে আল্লাহ তাআলার লানত বেজার থাকিবো, নাউজুবিল্লাহ। ইয়ানত্তু যতদিন ফিরি ন আইয়ে লটি ন আই। এতল্লা মেরা মোহতারাম দোস্ত বুজুর্গ ফর্দানশীন মা বইনাইন অল, আঁই এদ্দে অনর এব্বিয়ইট্টা ফেট ইবা, এব্বিয়ইট্টা মিক্কা ফেট ইবা যতদিন ফইয্যন্ত হারামি জিনিসত্তুন বাঁচাইয়েরে হালালি জিনিসওয়ালা বানাই ন ফারি, ততদিন ফইয্যন্ত আঁই এদ্দে অনর ভিতরে, ফেডর ভিতরে হারামি জিনিস ঢুইক্কা আছে দে এতল্লাই এবাদতর মাঝে আঁই এদ্দে অনত্তুন মজা আইতো ন। তবলিগর নাম ধইল্লে মাথা ঘুরাই উডে, ফেরেশানি উডে। মাদ্রাসার নাম ধইল্লে, মসজিদ মাদ্রাসার মাঝে দান খায়রাত, সদকা খায়রাত গরনর হতা হইলে আঁই এদ্দে অনত্তুন ফেশার মাথাত উডে। এতল্লা মেরা মোহতারাম দোস্ত বুজুর্গ ফর্দানশীন মা বইনাইন অল, 1 নম্বর, আঁই এদ্দে অনত্তু যদি এবাদত গুজার বন্দা বন্দি বনিবল্লা মনে হদ্দে অইলে, এবাদত গুজার বন্দা বনিবল্লা মনে হদ্দে অইলে, আল্লায়ে ফছন্দ গরে দে বন্দা বনিবল্লা মনে হদ্দে অইলে, আঁই এদ্দে অনত্তুন আজিয়েত্তে লইয়েরে হারামি জিনিস ফেডর ভিতরে গলনানরে বাতিল করার দিয়া ফরিবো। আঁই প্রয়োজনে ন হাইয়েরে উয়াইস্যা থাইক্কুম, তারফরেও হনোদিন এন্দিল্লা হারামি জিনিসর হাঁছে আশ্রয় ন লইয়ুম। আল্লাহু আকবার। এন্দিল্লা মুয়াসাকাত যতদিন আল্লার দরবারত ন গরো, ততদিন ফইয্যন্ত আল্লাহ পাক রব্বুল আলামিন অনরে এবাদতর মাঝে মজা আইতো ন দিবো, মজা ফাইতো ন দিবো। এরফরে মেরা মোহতারাম দোস্ত বুজুর্গ, হার উগ্গুয়া মুসলমানর মাইয়াফুয়া মরতফুয়া দুনিয়ার জমিনর মাঝে যতদিন বসবাস গরিবো, হার উগ্গুয়া মুসলমানর মাইয়াফুয়া মরতফুয়া দুনিয়ার জমিনর মাঝে যতদিন ফইয্যন্ত বসবাস গরিবো, নড়াচড়া গরিবো, ততদিন ফইয্যন্ত ফত্যি উগ্গুয়া মুসলমানর মাইয়াফুয়া মরতফুয়া মনে মনে দিলর ভিতরে ইমানদার দাওয়া গরে নাকি ন গরে? নিচে হাত দিবায়ে মনে গরে দে আঁই ইমানদার। জুয়া খেলার দিবায়ে মনে গরে দে আঁই ইমানদার। ছক্কা খেলার দে, 16 গুটি খেলার দে, তাস খেলার দে, 100 খেলার দে, এন্দিল্লা আঁই এদ্দে অনে যত ডইল্লা নাজায়েজ তরিকা লইয়েরে, নাফরমানি তরিকা লইয়েরে খেলাধুলা অক্কল বাইর গইজ্জে, ইন বেগ্গুনত্তুন ফুসার গরি চাইলেও, ইবায়ও দিলে দিলে মনে মনে ফোশাকে লেবাসে ইমানদার দাওয়া গরিবো নাকি ন গরিবো? ইবা মনে গরিবো দে, আঁই উগ্গুয়া ইমানদার, কামেল ইমানদার। মেরা মোহতারাম দোস্ত বুজুর্গ ফর্দানশীন মা বইনাইন অল, নিজরে নিজে ইমানদার দাওয়া গইল্লেও ইমানদার হোয়া ন যা, নিজরে নিজে ইমানদার দাওয়া গইল্লেও, ইমানদার হইলেও ইমানদার ইয়ান ডিক্লার দেওয়া ন যা। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমার, ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, ইমানদার বন্দা হন্না হইত ফারনে, ইমানদার মানুষ হন্না হইত ফারনে, ইমানদার বন্দা বন্দি হন্না হইত ফারনে, ইমানদার মানুষ হন্না হইত ফারনে সমাজর মধ্যে, যিবা দুনিয়ার জমিনর মধ্যে ইবার ঘরর ফ্যামিলির সাথে ভালা বর্তাও গরিবো, হনো কসুরি ছাড়া নিজর বিবিরে হষ্ট ন দে দে। আল্লার নবী ফরমার, এ মুসলমানর মাইয়াফুয়া মরতফুয়া, ইবা আল্লার নেক বন্দা, ইমানদার বন্দা অইয়ে, আলহামদুলিল্লাহ। ইবার প্রতিবেশী, ইবার বাফ, ইবার মা, ইবার ভাই বইন, ইবার বিবি যদি ইবার মুখত্তু নিরাপদ থাকে, হেফাজত থাকে, ইবার হাতত্তু ঠেঙত্তু হেফাজত থাকে, তাহলে মেরা মোহতারাম দোস্ত বুজুর্গ ফর্দানশীন মা বইনাইন অক্কল, এ বন্দা ইবারে, বন্দি ইবারে রসুলর ভাষায় ইমানদার মুসলমানর মাইয়াফুয়া মরতফুয়া হোয়া যাইবো, আলহামদুলিল্লাহ। বিনা কসুরি, বিনা দোষে যদি নিজর বিবিরে যদি আঁরা জুলুম গরি, নিজর বিবি যদি নিজর স্বামীরে যদি জুলুম গরে হনো এক রাস্তা দি, হনো এক তরিকা দি, মাইয়াফুয়ারে জুলুম গরে, বিবিরে জুলুম গরে, তাহলে শরীয়তর ভাষায় এ জালেম নিজর বিবিরে জুলুম গইজ্জে দে ইয়ানল্লাই, বিবি নিজর স্বামীরে জুলুম গইজ্জে দে ইয়ানল্লাই, ফুজ্জিয়াইন নিজর মা বাফরে জুলুম গইজ্জে দে ইয়ানল্লাই, নিজর মা বাফ নিজর ফুজ্জিয়াইনরে জুলুম গইজ্জে দে ইয়ানল্লাই, হাদিসর মধ্যে বহু ওয়াঈদ অক্কল আছে। এ জালেম যতদিন ফইয্যন্ত মজলুমত্তু মাফ ন চা, জুলুম গইজ্জে দে, জুলুম গরি লইয়ে দে জিনিস আন ফেরত ন দে, ততদিন ফইয্যন্ত বলে আল্লার বন্দার লানত ফরাত থাকিবো, নাউজুবিল্লাহি মিন জালিক। তাহলে মেরা মোহতারাম দোস্ত বুজুর্গ ফর্দানশীন মা বইনাইন অল, জালেমর যদি, জুলুমর যদি সিফত অনর ভিতরে থাকে দে অইলে, কলবর ভিতরে থাকে দে অইলে, জালেমানা তরিকা যদি আঁই এদ্দে অনর ভিতরে থাকে দে অইলে, আল্লাহর নবী ফরমান, এ মুসলমানর মাইয়াফোয়া মরদফোয়া ইবা হনদিন কামেল ইমানদার বনি ন ফারে। নিজর বিবিরে হষ্ট দিলে দঅক, ঘরওয়ালি যে হনঅ মানুষরে হষ্ট দিলে দঅক, এ আল্লাহর বান্দা হনদিন কামেল ইমানদার বনি ন ফারে। এ হতাল্লাই মেরা মুহতারাম দোস্ত বুজুর্গ, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাদিস অনুযায়ী, আঁই দুনে যদি ইমানদার বান্দা বনিবল্লা চাইদ্দে অইলে, কামেল ইমানদার বান্দা বন্দি বনিবল্লা চাইদ্দে অইলে, আজি অইতে লইয়েরে আল্লাহর দরবারর মাঝে তওবা গরির, আঁর ফ্যামিলির সাথে আর আঁই হনদিন বেয়াদবি হাসেলত জাহের ন গইজ্জুম। আঁর ঘরওয়ালি মার সাথে, বাবার সাথে, আঁর বিবির সাথে, আঁর ভাই বইনাইন্দর সাথে আঁই হনদিন বেয়াদবিমূলক আচরণ আঁর হাত দ্বারা, জবান দ্বারা হনদিন বাইর ন গইজ্জুম। এন হইয়েরে তওবা গইরতে অইলে আল্লাহ পাক রব্বুল আলামিনর রহমত অনর ফরে, অনর শরীরর উঅরে, অনর আমলর উঅরে ফরিবো দে ফরিবো। আর আল্লাহর হাছে তওবা গরি ফিরি আইস্যি দে ইয়ানর উসিলায় আল্লাহ পাক রব্বুল আলামিন পৃথিবীর জমিনর মধ্যে আঁই দুনর ইমানানরে কামেল ইমান বানাই দিবো, আলহামদুলিল্লাহ। কামেল ইমানদার বইনতো বেগ্গুন ন চাই যে, ইমানর সাথে মরন্নান চাই নে যে আঁরা? ফত্যিগ্গুয়া মানুষ চায় যে আল্লাহ, আল্লাহ, অনে এক্কা আঁর মঅতর অত্তর মাঝে কলিমা নসিব গরি মঅত গইজ্জো না। বেগ্গুন হয় নাকি ন হয় যে? কিন্তু মেরা মুহতারাম দোস্ত বুজুর্গ, হন জিনিস দিয়েরে আঁর ইমান্নান ফাক্কা অইবো, তাজা অইবো, এই জিনিস্সানর খবর আঁর ভিতরে নাই। কি আমল দিয়েরে আঁর ইমান মজবুত অইবো, ইমান ফাক্কা অইবো? কি আমল দিয়েরে আঁর ইমানদারি সিফত ইয়ান দি মানুষরে খেদমত গরিত ফাইজ্জুম? কি আমল দিয়েরে আঁই কামিয়াব অইয়ুম? কি আমল দিয়েরে আঁত্তু শরম ফা ন ফরিবো? কি আমল দিয়েরে আঁত্তু হামেশা খুশিত থাকিবার ব্যবস্থা অইবো? এ আমল জমিনর মাঝে যতদিন ফইজ্জন্ত থাকে, ততদিন ফইজ্জন্ত আঁই এদ্দে অনর ইমান ইয়ানরে মজবুত বানাইবল্লা চাইদ্দে অইলে, আঁই এদ্দে অনত্তুন, আঁই এদ্দে অনর ফ্যামিলির সামনে আঁই এদ্দে অনত্তুন নেককার বনা ফরিবো, আমানতদার বনা ফরিবো। নিজর বিবি যদি ফতোয়া উল্টা দেদ্দে অইলে, ও মুসলমানর মাইয়াফোয়া মরদফোয়া, এডে বিশি কিছু বুঝিবার আছে। নিজর বিবি যদি ফতোয়া যদি উল্টা দেদ্দে অইলে, আঁর স্বামী তো তুঁই যেদ্দুর মনে গরো এদ্দুর ন, আঁর স্বামী নাফরমান বন্দা, আঁর স্বামী বদকার বন্দা, এন হইয়েরে মেরা মুহতারাম দোস্ত বুজুর্গ, নিজর স্বামীর যদি, নিজর বিবি যদি বন্যাই গরেদ্দে অইলে, আঁই এদ্দে অনর সামনে, মানুষর সামনে যদি ফরেদ্দে অইলে, মানুষ অলর যেহান যিয়ান আছে ইয়ান নষ্ট অইবো না নাকি ন অইবো? এতল্লা মেরা মুহতারাম দোস্ত বুজুর্গ, ও ফর্দানশীন মা বইনাইন, মুসলমানর মাইয়াফোয়া মরদফোয়া, আঁই এদ্দে অনত্তুন যদি ইমানদার বন্দা বনিবল্লা মনে হদ্দে অইলে, কামেল ইমানদার বন্দা আঁই এদ্দে অনত্তুন বনিবল্লা মনে হদ্দে অইলে, আজি অইতে লইয়েরে নিজর ফরিবার প্রয়োজন এগানা গোষ্ঠী যারা আছে, বেগ্গুনর সাথে ভালা বর্তাও গরি, সুবহানাল্লাহ। আর না হয় অনর ইমান কি নয়, কামেল নয়, ফরিপূর্ণ নয়। মেরা মুহতারাম দোস্ত বুজুর্গ, ফর্দানশীন মা বইনাইন, এ ইমানদার বন্দা বনিবল্লা সাহাবায়ে কেরাম অক্কল আল্লাহর দরবারর মাঝে বারবার তমন্না গইজ্জে, আরজু গইজ্জে, এ আল্লাহ, আঁরে এক্কা দুনিয়ার জমিনর মাঝে ইমানদার বন্দা বানাই দঅ, নেককার দিনদার ফরহেজগার বন্দা বানাই দঅ। এ আল্লাহ, আঁরে এক্কা নেককার দিনদার ফরহেজগার বন্দা বানাই দঅ। হার উগ্গুয়া মুসলমান ফরহেজগার বন্দা, ইমানদার বন্দা বনিবল্লা হার হালতর মাঝে চা? কিন্তু মেরা মুহতারাম দোস্ত বুজুর্গ, ও ফর্দানশীন মা বইনাইন, আঁই এদ্দে অনর ফ্যামিলির সাথে ভালো ব্যবহার ন গরনর হারনে, ও দুনিয়ার মুসলমানর, বয়স্ক মুসলমানর মা এদ্দে বাপ, অনর ঘরর মধ্যে যে মাইয়াফোয়ারে ঘরনি বানাইলা, যে মাইয়াফোয়ারে বিবি বানাইলা, ইস্তিরি বানাইলা, যে মাইয়াফোয়ারে ফুতর বউ বানাইলা, এ মাইয়াফোয়া অনর ঘরর মাঝে ঘরনি গরিবল্লা গিয়ে দে ন, এ মাইয়াফোয়া আল্লাহর ফক্কত্তু এক্কান বড় আমানত। এহন আঁরা আইল্যার মতো গিরসে আইল্যারে যেভাবে ন জেডাইবো, তাত্তিন আরো বেশি জেডার বেশি আঁরা মানুষ অক্কলর দিলর মাঝে হষ্ট দির, যারা আঁরার মাতাহাতে আছে, আঁর বিবি হিসাবে আছে, আঁর ভাই হিসাবে আছে, আঁর বাফ হিসাবে আছে, আঁর মা হিসাবে আছে। হনো হনো সময় আঁরাত্তু মজলিসত বইলে নিজর ভাই বইনাইন্দর হক নষ্ট গরা যা। নিজর ফাইজ্জা আইজ্জার হক নষ্ট গরা যা, এতিম বাইচ্চার, মাসুম বাইচ্চার হক নষ্ট গরা যা। এতল্লা মেরা মোহতরম দোস্ত বুজুর্গ, ও ফর্দানশীন মা বোনাইন অল, মুসলমানর মাইয়াফোয়া মরতফোয়া, আঁই এদ্দে অনত্তুন যদি দুনিয়ার জমিনর মাঝে যতদিন হায়াতে থাকি, ততদিন যদি ইমানদার বন্দা বনিবল্লা মনে হদ্দে অইলে, আল্লার নবী ফরমার, ও দুনিয়ার মুসলমান, ইমানদার বন্দা বনিবল্লা আজ্জু লাগেদ্দে ইয়ানল্লাই, আগে তোঁয়ার এগনা গুষ্টি ঘরর ভিতরে যারা আছে, ইতারার লইয়েরে ভালা বর্তাও গর। আল্লাহ তহন তোঁয়ার আমল ইয়ানর হারনে আল্লায় তোঁয়ারে নেককার, দিনদার, পরহেজগার বানাই দিবো, আলহামদুলিল্লাহ। ইয়া হইদ্দে অত্তু সদরঘাট, অত্তু ফিটফাট, ভিতরে সদরঘাট। অত্তু এব্বে গম, কিন্তু ইবার মুআমালাত, মুআশারাত, বাফর লই সম্পর্ক, মার লই সম্পর্ক, ভাই বইনর লই সম্পর্ক, দান্ডাহর বান্ডাহর মানুষর লই সম্পর্ক, জালেমি সম্পর্ক। জালেমে যেন্দিলা সম্পর্ক গরে হারাফ নজরে, ইয়াইও ইবার সম্পর্কগান এন্দিলা, সম্পর্কগান এন্দিলা। এতল্লা মেরা মোহতরম দোস্ত বুজুর্গ, ফর্দানশীন মা বোনাইন অল, ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, আঁত্তু যদি কামেল ইমানদার বন্দা বনিবল্লা মনে হদ্দে অইলে, আঁর প্রতিবেশী যুন আছে, এগনা গুষ্টি যুন আছে, ইন লইয়েরে আঁই এদ্দে অনত্তুন ভালা বর্তাও গরা ফরিবো, সুবহানাল্লাহ। তহন আল্লাহ তাআলা অনর ইমান যিয়ান আছে, ইয়ানরে কামেল বানাই দিবো, আলহামদুলিল্লাহ। 1 নম্বর, এবাদত গুজার বন্দা, শুকরিয়া আদায় গরিয়া বন্দা বনিবল্লা মনে হদ্দে অইলে, আঁই এদ্দে অনত্তুন বেত্তে ফেডিবারে কিয়ত্তু বাঁচা ফরিবো দে? হারামত্তু বাঁচা ফরিবো। হারামর ভিতরে আরাম নাই। হারামর ভিতরে কি নাই যে? আরাম নাই, শান্তি নাই। এ হারামর ভিতরের ফইসা দি, হারামর ফইসা দি, অনর ঘরর মাঝে এন এন ডঁর ডঁর বিয়ারাম অক্কল শামিল অইবো, এন এন অশান্তি অক্কল শামিল অইবো। অনে এম্মিক্কা অইলে বুঝিত ফারিবা, হায়রে আফসোস, হায়রে আফসোস, আঁই কি গইল্লাম দিয়া। আঁই ফইসারে তো বেশি বড় বুলি মনে গইল্লাম। এন্দিলা ফুসাইয়া, অন্ন ফাফান, 2 লাখ টিঁয়া, 3 লাখ টিঁয়া, 6 লাখ টিঁয়া, 7 লক্ষ টিঁয়া একসাথে খতম অই গিয়ে। আঁই যে ফুসারে বড় বুলি মনে গইত্তাম, এ ফুসা ছোড বাইচ্চাত্তু এক্কা গরি ডারি অইয়ে দে, এক কুন্তে এক টানার মাঝে 1 লাখ টিঁয়া খতম অই গিয়ে। আল্লাহ চাইলে ফারে না কি ন ফারে দে? এতল্লা মেরা মোহতরম দোস্ত বুজুর্গ, ফর্দানশীন মা বোনাইন অল, ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, আল্লাহ পাক রব্বুল আলামিন আঁই এদ্দে অনর ভিতরে এক্কান যে ইমানি তাকত দিয়ে, ইমানর মতো বড় দৌলত দিয়ে, এ ইমানগান হারাইয়েরে আঁই এদ্দে অনে বদ্দিন বনিদ্দে, এক্কা গরি অর কলবর মাঝে ধাক্কা ন লাগে নে? আঁর মায়ে তো মুসলমান, আঁর বাফ তো মুসলমান, আঁর সমাজ তো মুসলমান, আঁর এলাকায় তো মুসলমান, আঁর ইমাম, আঁর খতিব মুসলমান, আঁর ইমাম, আঁর খতিব ইমানদার মুসলমানর মাইয়াফোয়া মরতফোয়া। কিন্তু আঁর ভিতরে এন এক্কান আমল দেহা যার, যে আমল দিয়রে আঁই ইমানদার দিয়ানর ফতোয়া দিতে কঠিন অই যাইবো, নাউজুবিল্লাহ। এতল্লাই আখেরাতর দিনরে বিশ্বাস রাখি, ময়দানে হাশররে বিশ্বাস রাখি, আবার দুসরা বার জিন্দা গরিবো দিয়ানরে বিশ্বাস রাখি, এন হইয়েরে ছাড়ি দিলে তহন অনরে ইমানদার হওয়া যা দে ন। অনর মুখ দিয়রে যিয়ান বাইর গইজ্জো, ইয়ান অনর আমল দিয়রে মিল থাহা ফরিবো, মিল হাবা ফরিবো। অনর টাইম টেবিল লইয়েরে মিল হাবা ফরিবো। তহন অনর ইমান যিয়ান আছে, অনরে কামেল গরি দিবো, আলহামদুলিল্লাহ। এতল্লা মেরা মোহতরম দোস্ত বুজুর্গ, তইলে দুইয়ান গেল, এবাদত গুজার বন্দা বনিবল্লা চাইদ্দে অইলে হালালি রিজিক হাইয়েরে এবাদতর মাঝে মজা আনা ফরিবো। 2 নম্বরর মধ্যে ইমানদার বন্দা বনিবল্লা চাইদ্দে অইলে আঁই এদ্দে অনত্তুন দুনিয়ার জমিনর মধ্যে আল্লার রাস্তার মধ্যে এমন সময় দেয়া ফরিবো, এমন কোরবানি দেয়া ফরিবো। হাদিসর মধ্যে আছে, সদকা গরনর হারনে আল্লাহ তাআলা ইমানদারর খাতার মাঝে নাম লেখি দে, আলহামদুলিল্লাহ। হনো হনো সময় নিজর ফ্যামিলির সাথে ভালা বর্তাও গরনর হারনে আল্লাহ তাআলা আঁই এদ্দে অনর ইমানি পাওয়াররে বাড়াই দে, আলহামদুলিল্লাহ। ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, ফর্দানশীন মা বোনাইন অল, আঁই এদ্দে আল্লার রাস্তার মাঝে সদকা গরনর হতা হইলে, নিজর ফ্যামিলির সাথে ভালা বর্তাও গরনর হতা হইলে, আঁই এদ্দে অনত্তুন খেয়াল ন থাকে, তাইলে মনে লওয়া ফরিবো, মানি লওয়া ফরিবো, আঁর মাথার মাঝে ইমানদারির গুণর সাথে বেইমান অক্কলর গুণ শামিল অই গিয়ে, নাউজুবিল্লাহ। এতল্লাই মেরা মোহতারাম দোস্ত বুজুর্গ, ইমান যিয়ান আছে ইয়ান বেশি বড় দৌলত। এ ইমান ইয়ানরে সামান্য ফুসার লালসি দিয়রে, ফুসার মাধ্যম দিয়রে, ডুয়ার বলর মাধ্যম দিয়রে, তাকতর মাধ্যম দিয়রে, শক্তিশালীর মাধ্যম দিয়রে, ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, এ শক্তিশালীর মাধ্যম দিয়রে, ডুয়ার বল দিয়রে, আঁই এদ্দে অনর যিয়ান আসল জিনিস আছে, ইয়ানরে বাস্তবায়ন গরিবল্লা চেষ্টা ন গরিবা। আসল যিয়ান জিনিস আছে, ইয়ানরে খতম গরিবল্লা চেষ্টা ন গরিবা। আসল যিয়ান জিনিস আছে, ইয়ানরে ধ্বংস গরিবল্লা চেষ্টা ন গরিবা। আল্লার রাস্তার মধ্যে আঁই এদ্দে অনে সদকা গরি, আর আল্লার রাস্তার মধ্যে আঁই এদ্দে অনরে যে আল্লায় ফ্যামিলি দিয়ে, এ ফ্যামিলির মহব্বত কলবর ভিতরে রাখিয়রে, ফ্যামিলির সাথে ভালা বর্তাও গরি দে অইলে আঁই এদ্দে অনর ইমান তাজা গরি দিবো, আলহামদুলিল্লাহ। এরপরে মেরা মোহতারাম দোস্ত বুজুর্গ, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমান, من كان يؤمن بالله واليوم الآخر فليكرم ضيفه। আল্লার নবী রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমান, হনো মানুষ যদি ইমান আইন্যে দে ইয়ান যদি বুঝা যার দে অইলে, হনো মুসলমানর মাইয়াফুয়া মরতফুয়া যদি নিজে নিজে ইমান আইন্যে দে ইয়ান যদি বুঝাইবল্লা চার দে অইলে, আঁর ভিতরে ইমান আছে ইয়ান যদি আঁই বুঝাইবল্লা চাই দে অইলে, ও দুনিয়ার মুসলমান, অনে আখেরাতর দিনররে ইমান আইন্যো হয়ো, আল্লাররে ইমান আইন্যো হয়ো, মুহাম্মাদুর রাসূলুল্লাহররে ইমান আইন্যো হয়ো। ইমান আইন্যো দে হইয়্যে দে, ইয়ান আঁরা হত্তে বুঝিত ফাইজ্জুম দে হইত ফারো নে? যদি তোঁয়ার পড়োশি থাকে দে অইলে, তোঁয়ার এগনা গুষ্টি থাকে দে অইলে, فليكرم جاره। অনর পড়োশি যারা আছে, অনর ঘরর ঢাহে বাজাইয়া যারা আছে, ইতারার সাথে যদি অনে ভালা বর্তাও গইজ্জো দে অইলে, ইতারার যদি একরাম গইজ্জো দে অইলে, মহব্বত ভালোবাসা দেহাইয়ো দে অইলে, দেওয়া শোনা লেনদেন ঠিক রাইক্যো দে অইলে, আল্লাহ পাক রব্বুল আলামিন আঁই এদ্দে অনর ভিতরে বলে কামেল ইমান নসিব গরি দিয়ে, আলহামদুলিল্লাহ। এহন যারা আঁরা ইমানদার দাওয়া গরি, মোমেন মোমেনাত দাওয়া গরি, আঁরার ঘরত ডান ঢাকো আঁত্তু শান্তি ন ফার, বাম ঢাকো আঁত্তু শান্তি ন ফার। অনর মুন ঢাকো শান্তি ন ফার, ফিছন ঢাকো শান্তি ন ফার। আর অনে মুসল্লি, তবলিগি, আলেম, master, doctor, engineer, এ সমস্ত জিনিস ইনে হনে হাজ দিবো যার? ডাক্তার অইলেও, আলেম অইলেও, মুফাসসির অইলেও, মুহাদ্দিস অইলেও, মুফতি সাব অইলেও, মুহাক্কিক অইলেও, যেন্দিল্লা আলা তবকাওয়ালা হক না কেন, অনর হারনে যদি অনর ডান ঢাক বাম ঢাক মানুষ যদি হষ্ট ফাদ্দে অইলে, অনে বুঝি লইবান, আল্লায়ে অনর ইমানরে এহনো কামেল ন গরে, নাউজুবিল্লাহ। এতল্লা মেরা মোহতারাম দোস্ত বুজুর্গ, হার উগ্গুয়া মানুষ ইমানদার বনিবল্লা চা, ইমানদার দাওয়া গরিবল্লা চা, নিশা হাইরর ঢুলে দি ইবায় হইবো দে কি আঁই মোমেন বন্দা। মেরা মোহতারাম দোস্ত বুজুর্গ, ফেরেশানিত ফইজ্জে দে ইতিয়ো, মুসিবতত ফইজ্জে দে ইতিয়ো হইবো দে, আঁই মোমেন বন্দা, আঁই ইমানদার বন্দা, আঁই মোমেন বন্দা। ইতারে ইতে নিশাখোর ন হইবো, জুয়াখোর ন হইবো, গাঁজাখোর ন হইবো, ট্যাবলেটখোর ন হইবো, ট্যাবলেট বেচইয়া ন হইবো, নিজেরে নিজে ফাক অইয়েরে ফরিষ্কার অইয়েরে, হদিন আঁই জীবনর মাঝে হনোদিন ন গরি, এন হইয়েরে ইতার সাফাই ফইজ্জন্ত ইতে বয়ান দে নাকি ন দে যে? ইতার সাফাই ফইজ্জন্ত ইতে নিজে বয়ান দে, আঁই ইমানদার এন হ। আঁই ইমানদার এন হ, কিন্তু ইতার ভিতরে ইমানদারর হয়েক্কান আলামাত অক্কলর ভিতরে বড় বড় আলামাত, এর ভিতরে এক্কান অইলদে তার ফ্যামিলির সাথে ভালো ব্যবহার গরন, তার বউর সাথে ভালো ব্যবহার গরন, বউ অইলে জামাইর সাথে ভালো ব্যবহার গরন। এরপরে 2 নম্বর, ইবার পড়োশি, ডান ঢাক বাম ঢাক থাকে দে অইলে, ইনরে ইবার ফক্কত্তু হনো হষ্ট ন দন। এ দুইয়ান হারাফ আমল ছাড়া দুনিয়ার হনো মানুষ এহন অনর চকর মাঝে বাজার ন দে হনো? নিজর ফ্যামিলিরে হষ্ট ন দে যেন্দিল্লা, অনর চকর মাঝে অনত্তু বাজার ন দে হনো? এড্ডাহত্তুন নিজর বিবিরে কি দিয়ে? হষ্ট দিয়ে। নিজর জামাইরে দুঃখ অয় যেন্দিল্লা গরি হতা হঅর। নিজর মা দে বাফরে দুঃখ অয় যেন্দিল্লা গরি হতা হঅর। নিজর ভাইবোনাইন্তরে দুঃখ অয় যেন্দিল্লা গরি হতা হঅর। ফাইল্লে ভাইবোনাইন্তর হক যিন আছে ইন নষ্ট গরিয়রে, নিজর নামে একাইয়া গরিয়রে, হাইয়রে জীবন চালাদ্দে বউত ভাইবোনাইন অক্কল আছে। বউত গাদ্দার অক্কল আছে, শরীয়তর গাদ্দার। এতল্লাই রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমার, পড়োশি থাকেদ্দে অইলে পড়োশির হক আদায় গরন, পড়োশিরে দেখভাল গরন, পড়োশির সাথে আসা যাওয়া রাখন, ইয়ান এক্কান তোঁয়ার ইমানর, ইমানদার দিয়ানর আলামত। সুবহানাল্লাহ। হাজ্জুম না যে আঁরা ইনশাআল্লাহ? ডান্ডাক বান্ডার মাইনষর সাথে ভালা মহব্বত। অবা, তুঁই আঁত্তু হষ্ট ফাইয়্যো নাকি? আঁর ঘরর মাঝে নাচ গান গইজ্জিলাম, তুঁই হষ্ট ফাইয়্যো নাকি? মেহেরবানি গরি দাদি, দাদা, আঁরারে এক্কা মাফ গরি দও। আঁরা ন বুঝি, ন বুঝি গইজ্জি, ইন হারাম, নাচ গরন, গান গরন, নাচন, ইন বেগ্গুন হারাম। আল্লাহ, আঁই ন বুঝি গরি ফেলাইয়্যি, আঁরে এক্কা রাস্তা দেহাই দও, আঁই যেন অনর দরবারর মাঝে তওবা গরিয়রে আঁই ফিরি আইত ফারি। এতল্লা মেরা মুহতারাম দোস্ত বুজুর্গ, আল্লাহর আরেফিন অল, আকাবিরিন হজরত অলে দোয়া গইজ্জে। ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, আকাবিরিন হজরত অলে, বুজুর্গানে কেরাম অক্কলে আল্লাহর দরবারর মধ্যে হামেশা দোয়া গইজ্জে, اے اللہ، ہر طرف سے ہو کے ہم خوار و تباہ، ہر طرف سے ہو کے ہم خوار و تباہ، اب تو لیکن آ پڑے در پر تیرا۔ ও আল্লাহ, আঁই গুনাহ গইত্তে গইত্তে আসমান জমিন ফইজ্জন্ত আন্ধার অই গিয়ই। আয় আল্লাহ, এ গুনাহ মাফ চাইবল্লা আঁত্তু আর হনো তরিকা নাই। একমাত্র অনর মিক্কে চাই চাই চকর ফানি ফেলাই। ও মুসলমানর মাইয়াফোয়া মরতফোয়া, অনর দুঃখ ইয়ানরে আল্লাহ তাআলা হনোদিন হষ্ট ন গরে, আল্লাহ তাআলা হনোদিন বরদাস্ত ন গরে। কিন্তু মেরা মুহতারাম দোস্ত বুজুর্গ, ও ফরদানশীন মা বোনাইন, ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, নিজে হষ্টর মাধ্যমে জীবন হাডাইলিও, হষ্টর মাধ্যমে সময় হাডাইলিও, আঁই এদ্দনে বুঝি ন বুঝি যদি হনো গুনাহ গরি ফেলাই দরিও, আল্লাহর দরবারর মধ্যে হাত উঠাইলে আল্লাহ তাআলা নিজর জিন্দিগির সমস্ত সগিরা গুনাহ, কবিরা গুনাহ মাফ গরি দিবো না নাকি ন দিবো? এতল্লাই ও নাচ গান গইজ্জো দে মানুষ অল, গান ফুনাইয়্যো দে মানুষ অল, নাইচ্চো দে মানুষ অল, অশান্তি ন অইয়ো, পেরেশানি ন অইয়ো। لا تقنطوا من رحمة الله। আল্লাহর আশা যিয়ান আছে, আল্লাহর রহমত যিয়ান আছে, ইয়ানত্তুন তুঁই নৈরাশ ন অইয়ো, আশা হারাই ন ফেলাইয়ো, সুবহানাল্লাহ। আল্লাহত্তুন চাইলে আল্লাহ হামাহা, হামাহা মাফ গরি দিবো বান্দারে, আলহামদুলিল্লাহ। এতল্লাই অনর বিবিরে হষ্ট দিয়ো, বিবিয়ে জামাইরে হষ্ট দিয়ে, হঅর-হরিরে হষ্ট দিয়ে, হঅর-হরিয়ে বউরে হষ্ট দিয়ে। ইন যদি মাফ চাই যদি ফরিষ্কার বনিত ফারিদ্দে অইলে, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাদিস অনুযায়ী তোঁয়ার ইমান কামিল অইয়্যে দে ইয়ানর দলিল, আলহামদুলিল্লাহ। আঁরা ইমানদার বন্দা বইনতো চাই নাকি ন চাই যে? এবাদত গুজার বন্দা বইনতো চাই নাকি ন চাই? চাই। এবাদত গুজার বন্দা বইনতো ন অইলে ফেডর মাঝে কি ফেলাইতে অইবো যে? হালাল রিজিক। ফেলাই ফাইজ্জো না ইনশাআল্লাহ? নাকি যতদিন আছে ততদিন হুজুর ইন্তু যাইলে ফেলাইয়ুম দেরি, এত এডে যতদিন আছে ততদিন আপাতত যেদিন হামাই হাই ফেলাই না। যারা নিয়মিত হারাম হাত থাকিবো, হারাম জিনিস হাত থাকিবো, আল্লাহ পাক রব্বুল আলামিন ইতারার যতদিন হারাম হা শেষ ন অইয়্যে, ততদিন আল্লাহ তাআলা বলে লানত গরাত থাকিবো মানুষ ইনরে, নাউজুবিল্লাহ। কিতাবর মাঝে এদ্দুর ফইজ্জন্ত লেখা আছে, কিয়ামতর মাঠর দিন শুয়রর সুঁড়ির মতো গরি চারা এইল্লা সকল গরি আল্লাহ তাআলা কিয়ামতর মাঠর দিন থিয়া গরাইবেন, হঅ দে নাউজুবিল্লাহি মিন জালিক। সুদর টিয়া, ঘুষর টিয়া, সুদর লেনদেন, ঘুষর লেনদেন। ইন যারার ফেডত গলিবো, আল্লাহ তাআলা কোরআনে কারীমর মধ্যে ফরমার, الذين يأكلون الربا لا يقومون إلا كما يقوم الذي يتخبطه الشيطان من المس। ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, যারা সুদর লেনদেন গরে, সুদর লেনদেন, ঘুষর লেনদেন গইজ্জে, সুদি টিয়া আর ঘুষর টিয়া দিয়েরে জীবন হাডার। মেরা মুহতারাম দোস্ত বুজুর্গ, ফরদানশীন মা বোনাইন অল, ইবাত্তুন হারামি টিয়া ছাড়া আর হনো হালালি টিয়া নাই। ইবাত্তুন যত ডইল্লা তরিকা আছে, বেগ্গুন অইলদে হারামি তরিকা। ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, এন্দিল্লা হারামি তরিকা দিয়রে আল্লাহরে রাজি খুশি গরা ন যা, আল্লাহর খুশি হাসিল গরা ন যা, আল্লাহর রজামন্দি হাসিল গরা ন যা। এতল্লা মেরা মুহতারাম দোস্ত বুজুর্গ, ফরদানশীন মা বোনাইন অল, হারামি জিনিস দিয়রে আল্লাহর রজামন্দি হাসিল গরা ন যা বুলি হঅর। আঁত্তুন হারামি টিয়া ছাড়া আর হনো হালালি টিয়া নাই। এবাদত গইত্তো মনে হর, ওয়াজ ফরা দিতো মনে হর, ঘরর মাঝে মেহমান ডাকিয়রে দাওয়াত দিতো মনে হর, আলেম ওলামা বেগ্গুন এক জাগাত জমা গইত্তো মনে হর। সমাজর মধ্যে আলেম অল যুন দেহা যার ইন বেগ্গুন এক জাগার মাঝে জমা গইত্তো মনে হর। ও মুসলমানর মাইয়াফোয়া মরতফোয়া, হারামি জিনিসত্তু বাঁচি হালালি জিনিস অনুযায়ী আয় দনত্তুন বসর গইত্তো মনে হর, জীবন হাডাইতো মনে হর। আয় দনত্তুন হারামি জিনিস বাদ দিয়রে, হালালি জিনিস দিয়রে জিন্দিগি হাডাইবল্লা মনে হর। হালালি জিনিসরে ফছন্দ গরিবল্লা মনে হর। হালালি জিনিস দিয়রে জীবন চালাইবল্লা মনে হর। এন্দিলা অইলে আল্লার নবী ফরমান, ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, এ হালালি আসর আয় দনর কলবর ভিতরে যদি ফেলাইতো মনে হদ্দে অইলে, ফইত্তো মনে হদ্দে অইলে, আজি অইতে লইয়েরে দুনিয়ার জমিনর মাঝে নাজায়েজ তরিকা লইয়েরে কদম দেওয়া বন্ধ গরি ফেল। নাজায়েজ তরিকা লই কদম দেওয়া বন্ধ গরি দিলে আল্লাহ তাআলা আয় দনরে হারামি গেজাত্তুন, হারামি জিনিসত্তুন হেফাজত ফরমাইবো, আলহামদুলিল্লাহ। আজান দিয়ে সুজা মসজিদ, এর বাইরে কদম দিও, ইয়া হারামির মাঝে রাস্তা উগ্গা দিও, আর হদ্দুর দিও হারামি আরেক্কান শামিল, আর হদ্দুর দিও হারামি এক্কান শামিল, আর হদ্দুর দিও নাজায়েজ তরিকা আরেক্কান শামিল। বেগ্গুন মিলাইয়েরে এবার ডঁর এক্কান ইসলামর খেদমত গইত্তো চা, এ খেদমত ইয়ান ইবা নাজায়েজ তরিকাত্তুন ন বাঁচনর হারনে খেদমত ইয়ান একদিন না নাজায়েজ তরিকা বনিয়েরে মানুষ ইবাল্লা জাহান্নামত যনর তরিকা বনি যাগই, নাউজুবিল্লাহ। এতল্লা শরীয়তে হদ্দে, অনত্তুন যদি এক্কান ভালা আমল গইত্তো মনে হদ্দে অইলে, তইলে অনে দুনিয়ার জমিনর মাঝে এ হারামি জিনিস যিন আছে ইনত্তু বাঁচিয়রে জীবন হাডো, আল্লাহ তাআলা তোঁয়ারে ভালা আমল গরিবল্লা আল্লাহ তাআলা তোঁয়ারে তৌফিক মিলাই দিবো, আলহামদুলিল্লাহ। হারামি জিনিস ফেডত গলেদ্দে অইলে বান্দা ইবা সহজে মানুষ অই ন ফারে। হালালি জিনিস দি এবাদত গইত্তো চাদ্দে অইলে হয়তো হনিক্কাত্তু ধার উধার গরি লইয়েরে হালালি জিনিস দিয়েরে গরিবা, ফরবর্তী হষ্ট বিষ্ট গরি ফুঁজি ফেলাইবা। তো হারামি জিনিস মজুদ আছে দিন দিয়রে নেক আমল গরিতো ন চাইবা, তোঁয়ার ইমান উদ্দা নেলি যাইবোই। হারামি জিনিস দি জাকাত দিত ফারে, জাকাত দিত ফারে? হারামি জিনিসর জাকাত নাই। হারামি জিনিসর খতম ফরা নাই। হারামি জিনিসর ওয়াজ ফরা নাই। ওয়াজ ফরা মানে হারে খুশি গরন? আল্লারে। ঈদর ময়দান মানে হারে খুশি গরন? কোরআনে কারিমর তেলাওয়াত মানে হারে খুশি গরন? ওয়াজর ময়দান মানে হারে খুশি গরন? বেগ্গুন আল্লারে খুশি গরন দে অইলে, আল্লার রেজামন্দি হাসিল গরন যদি মকসদ দে অইলে, আল্লাহ তাআলা ফরমার, ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, يا أيها الرسل كلوا من الطيبات واعملوا صالحا। ও সমস্ত নবী অল, সমস্ত মুমিন মুমিনাত অল, আঁই আল্লারে যদি রাজি খুশি গরিবল্লা চন দে অইলে, আজি অইতে লইয়েরে হারামি জিনিস হা যিয়ান আছে ইয়ান বন্ধ গরি ফেল। তইলে আঁই দনে যদি আল্লারে রাজি গইত্তো চাই, যদি হারামি জিনিস দি উদ্বোধন গরিদ্দে অইলে, যিয়ান নাজায়েজ, ইয়ানরে জায়েজ বুলি মনে গইজ্জে দে অইলে, ইমান থাকিবো? ইমান নষ্ট অই যাইবো। এতল্লাই হদ্দে, হার এক্কান জাগার মাঝে উলামায়ে কেরাম অক্কলর মশওয়ারা, হক্কানি আলেমর নজর থাকন দরকার। হক্কানি আলেম যদি নজর ন গরেদ্দে অইলে, অনর জিনিস ইয়ানর মাঝে বউত ডইল্লা হারামি জিনিস এখতিয়ার, হারামি জিনিস শামিল অই যাইবো। গত হাইল্লা শুক্রবার জুমার নামাজর আঁর এক মুসল্লি চকর মাঝে অপারেশন অইয়ে, হালা চশমা দি মসজিদত নামাজ ফইত্তো গেল্লি। এবার ইবা হদ্দে, হুজুর, ডাক্তরে হইয়ে যে আঁর চকর মাঝে উগ্গুয়া ফানির ফুডা উদ্দা ন ফোঁছাইবল্লা, ফানি ফোঁছাদ্দে অইলে আঁরে চিকিৎসা ন গরিবো। তইলে আঁই তয়াম্মুম গরি ফেলাই। তয়াম্মুম গরি গরি হুজুর আঁই 2 দিন ফইজ্জন্ত ফইজ্জি নামাজ। ইয়াই তয়াম্মুম গরি অনর নামাজ ফইত্তো আইস্যি দে। তে আঁই দে অনর মুকর মাঝে ফানি ফোঁছাই ন ফাইল্লে, চকর মাঝে ফানি ফোঁছাই ন ফাইল্লে, আতত্তু ফোঁছাই ফাইত্তো লাইগ্গো, ঠেঙত্তু ফোঁছাই ফাইত্তো লাইগ্গো। ঠেং তো ধুয়া যাইবো, মাথা তো মসা গরা যাইবো, হাত তো কিনকিনি বরাবর ধুয়া যাইবো। তইলে ইন ধুয়া যাদ্দে অইলে, আরেক্কান ধুয়া ন যাদ্দে অইলে, ধুয়া ন যাদ্দে ইয়ানরে মসা গরিবা। আর ধুয়া যাদ্দে ইনত্তু হামাহা কি গরা ফরিবো? ধুয়া ফরিবো। চোকর মাঝে অপারেশন অইয়ে বুলি, এডে ফানি ফোঁছি ন ফারের বুলি, বাদ বাকি ফানি ফোঁছি ফারে দে ইনো বাদ দি ফারিবা নাকি জানো? তায়াম্মুম যিয়ান আছে, ইয়ান অইলদে জরুরতর বেনাররে, যিয়ানত্তু জরুরত অইয়ে, ইয়ানত্তু তায়াম্মুম গরিবো। যিয়ানত্তু জরুরত অইয়ে, ইয়ানত্তু মসা গরিবো দে। আর জরুরত ন দে ইয়ানত্তু কি দিয়া ফরিবো? ফানি দি ধুই ফেলা ফরিবো। আল্লার বন্দা চশমাগান লই নিজামত যাইয়েরে, ইবা কিন্তু এমন মুসল্লি, দায়েম কায়েম মুসল্লি, 30 দিনর 30 দিনে ফাঁচ ওয়াক্ত, ফাঁচ ওয়াক্ত, হার ওয়াক্ত নমাজর মুসল্লি। তো ইবা আলেমর সাথে তদারকি সম্পর্ক রাখনর হারনে ইবার এবাদত্তান জুমাগান সামাইন্যল্লা বুলি বাঁচিয়রে জুমাগান এবাদতর মাঝে শামিল অইয়ে নাকি ন অইয়ে? আর না হই বেতইল্যা অইতো, ইবার জুমাগান এবাদত ন বইনতো, এতে সজিদা দন আদত বনি যাইতই, অভ্যাস বনি যাইতই। সজিদা তো এতে মুসল্লি ডুম্মুর ডুম্মুর দে। ইয়ান এক্কান আদতরি মুসল্লিয়ানে কেরাম অক্কলর, সজিদা ন দিলে গম ন লাগে। এতল্লা মেরা মুহতারাম দোস্ত বুজুর্গ, ফর্দানশীন মা বোনাইন অল, ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, আঁই দনে দুনিয়ার জমিনর মধ্যে যদি কামেল ইমানদার বন্দা বনিবল্লা চাইদ্দে অইলে, আল্লার নবীর হাদিস অনুযায়ী, আঁই দনত্তুন কামেল ইমানদার বনিবল্লাই যেদুন হাদিস মুতালা গরন দরকার আছে, উলামায়ে কেরাম অক্কলর সাথে সম্পর্ক রাখন তৈয়ার আছে। فاسألوا أهل الذكر إن كنتم لا تعلمون. আলেম জাতীয় যারা আছে, এ সমস্ত মানুষত্তুন দরিয়াফত গরিয়রে আমল গরা শুরু গরিবা। আল্লাহ তাআলা অনর ইমান যিয়ান আছে, ইয়ানরে কামেল গরি দিবা, আলহামদুলিল্লাহ। তইলে বুঝিত ফাইজ্জি দে, ইমানদার যিয়ান আছে, ইয়ান আঁই কুয়ালাইর, ইয়ান যদি আঁর বাস্তবতার সাথে, বাস্তবর সাথে যদি আঁই মিল হাবাইবল্লা চাইদ্দে অইলে, আঁত্তুন আঁর পড়োশি যারা আছে, ইতারার হক আদায় গরা ফরিবো, আঁর আত্মীয় স্বজন যারা আছে, আঁর মাতাহাতে যারা আছে, ইতারার হক আদায় গরা ফরিবো, মখলুকাতর হক আদায় গরা ফরিবো। ইতারার মেহমানদারি গরা ফরিবো। মেহমান আইস্যে দে অইলে মেহমানরে একরাম গরা ফরিবো। পড়োশি অক্কলরে কি গরা ফরিবো দে? একরাম গরা ফরিবো, মহব্বত গরা ফরিবো। তহন আঁর ভিতরে ইমান যিয়ান আছে ইয়ান কামেল অইয়ে, আলহামদুলিল্লাহ। এরফরে হার উগ্গুয়া মুসলমান, হার উগ্গুয়া মানুষ মুসলমান দাওয়া গরে নাকি ন গরে? হনো কার্ডর মাঝে, বিভিন্ন জাগার মাঝে অনে কি মুসলমান ধর্মর নাকি কাফের ধর্মর, ইয়ান যদি হনিকিয়ে বুঝিতো চা, আল্লার বন্দায়ে মুসলমান দে ইয়ানর কার্ড দিয়রে, নাম লেখা দেহাইয়রে, মুসলমান দে ইয়ানর পরিচয় দেনে নাকি ন দে? মুসলমান দে ইয়ানর পরিচয় দিতো যায়, হাগজ কলম মাথাইন্না দিয়রে, কার্ড দিয়রে, ইমাম অল, খতিব অল, মুসলমানিত্বর পরিচয় দেনে নাকি ন দে যে? আঁর নাম মোহাম্মদ শফিক, মোহাম্মদ আলম, মোহাম্মদ হাকিম, মোহাম্মদ আব্দুল জব্বার, মোহাম্মদ আব্দুর রহিম। এ মোহাম্মদ দিয়রে, আরবি নাম ইন দিয়রে ইবা বুঝার দে, আল্লাহ আঁরেও দুর্দান্ত গরি চালার, আল্লাহ আঁরেও হষ্ট গরি চালার, আল্লাহ আঁরেও হনো বইতে চালার, আল্লাহ আঁরেও হনো বইতে আঁড়িবার সুযোগ গরি দের। মুসলমানর সমাজর মাঝে ইমানদার মুসলিম হিসাবে আঁই মুসলমানর নাম দিয়রে চলির দে, ইয়ান অইলদে আলামত। ইবা দাওয়া গরে দে কি, আঁই কিসা? মুসলমান। আঁই কি? মুসলমান। কিন্তু মেরা মুহতারাম দোস্ত বুজুর্গ, মুসলমান হারে হয়? মুসলমান আঁই দনর ভিতরে মুসলমানিত্ব ফা যাইবল্লা রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমার, المسلم من سلم المسلمون من لسانه ويده. ও দুনিয়ার মুসলমান, মুসলমান বলতে মুসলমান হারে হয় দে হইত ফারনে? যিবার হাতত্তুন, ঠেঙত্তুন, যে হনো আজায়ে জোহারত্তুন হনো মানুষ যদি হষ্ট ন ফাদ্দে অইলে, আল্লার নবীর হাদিস অনুযায়ী মানুষ ইবার ইমান যিয়ান আছে ইয়ান কামেল অইয়ে, আলহামদুলিল্লাহ। হাতত্তুন, ঠেঙত্তুন, জবানত্তুন যদি কি ন ফাদ্দে অইলে যে, হষ্ট ন ফাদ্দে অইলে, তইলে বুঝা ফরিবো দে এই মুসলমান ইবা হাকিকি মুসলমান, কামেল মুসলমান, আলহামদুলিল্লাহ। কিন্তু বর্তমান সময় একেবারে বিপরীত। ডান ঢাহর মানুষ ডান ঢাহত্তুন, বাম ঢাহর মানুষ বাম ঢাহত্তুন হষ্ট ন ফাইয়রে, হলমর মাথাইন্না দি যে হনো তরিকা দি হষ্ট ন ফাদ্দে, এন্দিলা হনো ফ্যামিলি আছে? এন্দিলা হনো জাগা আছে? এন্দিলা হনো ঘর আছে? বেগ্গুনে এন্দিল্লা হষ্ট ফার মানি, তইলে বুঝা ফরিবো দে, যাত্তু হষ্ট ফার, ইতার ইমান এহনো কি নঅ অইয়্যে? কামেল নঅ অইয়্যে। ইতার ইমান এহনো কামেল নঅ অইয়্যে। ইমান এহনো ফরিফুর্ণ নঅ অইয়্যে। এতল্লাই মেরা মুহতারাম দোস্ত বুজুর্গ, ফরদানশীন মা বইনাইন অল, আঁই এদ্দে অনে যদি কামেল মুসলমান বনিবল্লা চাই, আল্লার নবীর হাদিস অনুযায়ী, আঁর হাতত্তুন, ঠেঙত্তুন, জবানত্তুন, কলমর মাতাইন্নাত্তুন, হনো দিক দিয়ে আর উগ্গুয়া মুসলমান হষ্ট ফাইত ন ফারিবো। ইমাম অল, খতিব অল, মুসল্লিয়ানে কেরাম অক্কলত্তু যদি হষ্ট ফাদ্দে অইলে, এ মুসল্লিয়ানে কেরাম, জিবাত্তুন এন্দিল্লা নাজায়েজ তরিকা লইয়েরে হষ্ট শামিল অই যারগই, এ বান্দা অল, উনরে আল্লাহ পাক রব্বুল আলামিন এন্দিল্লা নাজায়েজ তরিকা লইয়েরে আল্লার নেক বন্দারে হষ্ট দেদ্দে হতাল্লাই মানুষ ইন নাম দিয়ে দে মুসলমান, ইতারার কলবর ভিতরে হনো ধরনর মুসলমানিত্ব নাই। মুসলমানিত্ব থাকিবল্লা আঁই এদ্দে অনর ভিতরে হাতত্তুন, ঠেঙত্তুন, জবানত্তুন, কলব দ্বারা, কলমর মাতাইন্না দ্বারা হনো মানুষরে হষ্ট দনর ক্যাপাসিটি ন থাকা ফরিবো। তহন অনে কামেল মুসলমান। এতল্লা মেরা মুহতারাম দোস্ত বুজুর্গ, অন্য হাদিসর মধ্যে আছে, কামেল ইমানদার, কামেল মুমিন হন্না হইত ফারনে? ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, হযরত আনাস রাদিয়াল্লাহু তাআলা আনহু বয়ান গরের, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমার, অনরার ভিতরে সবচাইতে উত্তম মানুষ, সবচাইতে দামি মানুষ, ইমানদার মানুষ, মুসলমান মানুষ, কামেল মানুষ হন্না হইত ফারনে? অতক্ষণ ফইয্যন্ত কামেল ইমানদার বনি ন ফারিবো, যতক্ষণ ফইয্যন্ত যিবায় দুনিয়ার জমিনর মধ্যে ন্যায় প্রতিষ্ঠা, ন্যায় ইনসাফ গরি ন ফারে, যিবা দুনিয়ার জমিনর মধ্যে থাকা অবস্থায় নিজল্লাই যিয়ান বেশি ফছন্দ গরে, এ ফছন্দনীয় জিনিস ইয়ান অইন্য কিয়ল্লাই ফছন্দ গরি ন ফারে, ততক্ষণ ফইয্যন্ত অনে কামেল ইমানদার বান্দা বনি ন ফারিবা। ও দুনিয়ার মুসলমান, হনো মানুষ যদি 1 কেজি আম যদি অনরে হাদিয়া দিয়ে দে অইলে, মানুষে যদি 10 জন দে অইলে, 1 কেজি আমর মাঝে যদি 1000 দে অইলে, অথবা 1000 আপেল দে অইলে, ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, ও ফরদানশীন মা বইনাইন অল, এ 10 জনরে 1000 আম ভাগ গরিবল্লা দিয়ে দে অইলে, উগ্গুয়া আম যদি ছোড থাকে দে অইলে, আল্লার বন্দা, ভাগ গরিবার সময় মাঝে ছোড আম যিবা আছে ইবা ইবার ভাগর মাঝে হনোদিন ন ফেলাইবো। ইবা আম, আপেল বড্ড অইবো দে ইবার ভাগর মাঝে ছোডুয়া ন ফেলাইবো। অথচ হাদিসর মধ্যে আছে, আঁত্তু মনে হদ্দে বড্ডা লইবল্লা, বড্ডা আপেল লইবল্লা, বড্ডা আম লইবল্লা। আরেগ্গুয়া ভাইয়ল্লা যে তাঁত্তুন ফারগারাই দিয়া ফরের, আঁত্তুন বন্টন গরি দিয়া ফরের, ভাগ গরি দিয়া ফরের। আঁই আল্লার বন্দাত্তুন যে আম্মা বেশি ফছন্দ লাগে, এ আম্মা আঁর ভাইয়র হাতর মাঝে, আঁর বন্ধুর হাতর মাঝে তুলি দিত ফারিদ্দে অইলে, অনর নাম কামেল ইমানদার, আলহামদুলিল্লাহ। যিয়ান অনল্লা ফছন্দ গরো, ইয়ান অইন্য কিয়ল্লা কি গরা ফরিবো? ফছন্দ গরা ফরিবো। তরমুজ হাডিবল্লা দিয়ে, তরমুজ এক্কান টুল্লুর গরি মেডিত ফরি গিয়ে। হনে কিয়ে ন দেখে। তরমুজ কিন্তু ইবা হাইবো ইয়া। হাডি হাডি ভাগ গরি যে মেডিত ফইজ্জে দে তল্লা ইবা তরমুজ ইয়ান ন হার, ইয়ত রাখি দিয়ে দে, ন দেখে দে ইবা আইয়েরে হাই দিবল্লা। তইলে যিয়ান ইবাত্তু ফছন্দ লাগের, ইবা যিয়ান নিফরত গরের, ইয়ান অইন্য কিয়ল্লা কি বলি মনে ন গরের? নিফরত বলি মনে ন গরের। আর যিয়ান নিজত্তু ফছন্দ লাগের, ইয়ান অইন্য কিয়ত্তু ফছন্দ লাগে ফান ন গরের, অইন্য কিয়ল্লা ফছন্দ ন গরের ইবা। নিজত্তু ফছন্দ লাগে ঠিক আছে, নিজর বেলা ফছন্দ, অইন্য কিয়র বেলায় অফছন্দ। নিজর বেলা কুরু কুরু, অইন্য কিয়র বেলায় মকরুহ হদুয়া ইবা। এতল্লা মেরা মোহতরম দোস্ত বুজুর্গ, ফরদানশীন মা বইনাইন অল, ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, নিজর বেলায় যিয়ান ফছন্দ গইত্তো লাইগ্গো, لا يؤمن أحدكم حتى يحب لأخيه ما يحب لنفسه। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, অনে অতক্ষণ ফইজ্জন্ত কামেল ইমানদার বনি ন ফারিবা, যতক্ষণ ফইজ্জন্ত অনল্লাই যিয়ান ফছন্দ গইত্তো লাইগ্গো, অফর ভাইয়ল্লা, অফর বইনল্লা ইয়ান যতক্ষণ ফছন্দনীয় বানাই ন ফারো, অনে ততক্ষণ ফইজ্জন্ত কামেল ইমানদার মোমেন বন্দা ন বনো। এতল্লাই হনো এক্কান জাগার মাঝে হনো জিনিস বন্টন গরি দিবল্লা দিয়ে, ভাগ গরি দিবল্লা দিয়ে, অনত্তুন ভাগ গরি দি দিয়ে রে, যে জিনিসান অনত্তু ফছন্দ ন লাগের, অনে ইয়ান বারবার ঘুরাই ঘুরাই ন দিয়ো। অনত্তু যিয়ান ফছন্দ লাগের প্রয়োজন ইয়ান দঅ। হনকিয়ে ফছন্দ ন গরিবো দে ইয়ান অনে ফছন্দ গরো। হনকিয়ে ন লইবো দে ইয়ান, আদ্দাইন্না মিক্কা দে, ছিডা মিক্কা দে, সুয়া মিক্কা দে, বা এক্কা হম মিক্কা লাগের দে, ইয়ান তুঁই লঅ, তোঁয়ার ইমান কামেল গরি দিবো, আলহামদুলিল্লাহ। এতল্লা মেরা মোহতারাম দোস্ত বুজুর্গ, ফর্দানশীন মা বোনাইন অল, আঁই দনে কামেল মুসলমান বনিবল্লা চাই, কামেল মুসলমান বনিবল্লা হাতত্তুন, ঠেঙত্তুন, জবানত্তুন, ইশারা ইঙ্গিতত্তুন আঁই দনে হষ্ট যিয়ান আছে ইয়ান ভোগ গরি ন ফারিয়ুম, হষ্ট যিয়ান আছে ইয়ান মাথাত তুলি লই ন ফাইজ্জুম, হষ্ট যিয়ান আছে ইয়ান আঁই দনে সহ্য গরি ন ফাইজ্জুম। এহতল্লাই ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, দুনিয়ার জমিনর মাঝে হষ্টর মাধ্যম অইলেও আঁই দনত্তুন কামেল ইমানদার বনি দুনিয়ার জমিনত্তুন যা ফরিবো, কামেল মুসলমান বন্দা বনি যা ফরিবো। আদ্দাইন্না মৌলভী সাবর, আদ্দাইন্না ইমানদারর হনো নিসবত নাই, হনো কি হঅদে, হনো ধরনর কিনা সিকিউরিটি নাই, হনো দাম নাই। বনিলে কামেল ইমানদার বনিবা। ইমানর মাঝে মিস্টেক থাকে দে, ডিস্টার্ব থাকে, জাহান্নামত ঘুরিয়া ফরিবা, নাউজুবিল্লাহি মিন জালিক। যদিও অনে জন্নতত যাইবা, ইমানদার, ইমান এক্কু হম থাকিলেও, কিন্তু ইমান হম থাকিলেও অনর ভিতরে ফাসাদি আছে দে তল্লাই, অনত্তু জাহান্নামত্তুন ঘুরিয়া ফরিবো, নাউজুবিল্লাহ। এতল্লা মেরা মোহতারাম দোস্ত বুজুর্গ, 1 নম্বর আঁত্তু মনে হঅদ্দে এবাদত গুজার বন্দা বনিবল্লা। আল্লাহ তাআলা ফরমার, এবাদত গুজার বন্দা বনিবল্লা, শুকরিয়া গুজার বন্দা বনিবল্লা মনে হঅদ্দে অইলে, ও বন্দা, ফেডর ভিতরে হালালি জিনিস গলাইবা, হারামি জিনিসত্তুন বাঁচি রাখিবা। 2 নম্বরর মাঝে অইলে ইমানদার বন্দা বনিতো মনে হঅদ্দে অইলে, অনর ফ্যামিলির লইয়েরে ভালা বর্তাও গরিবা, ভালা আখলাকি বর্তাও গরিবা। আল্লাহ পাক রব্বুল আলামিন অনর ইমানরে কামেল গরি দিবো, আলহামদুলিল্লাহ। অনল্লাই যিয়ান ফছন্দ গইত্তো লাইগ্গো, অইন্য কিয়ল্লাই যদি অনে ফছন্দ গইত্তো লাইগ্গো দে অইলে, অনত্তু যিয়ান মনে ন হর, অইন্য কিয়ল্লাই বাছাই ন গরো, অনত্তু যে জিনিসান অনত্তুন বারবার ফছন্দ লাগে, ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, অনত্তুন অনর ভাইয়ল্লা, অনর বইনল্লা বারবার জিনিস এন্দিল্লা জিনিসরে ফছন্দ লাগা ফরিবো। 3 নম্বরর মাঝে অনে যদি কামেল মুসলমান বনিবল্লা চঅন দে অইলে, কামেল মুসলমান হঅদে যিবার হাতত্তুন, ঠেঙত্তুন, জবানত্তুন হষ্ট ন ফাইবো, ইবার নাম অইলদে কামেল মুসলমান, আলহামদুলিল্লাহ। এরফর আইদ্দে মেরা মোহতারাম দোস্ত বুজুর্গ, কামেল ইমানদার বন্দা বনিবল্লা, কামেল মুসলমান বন্দা বন্দি বনিবল্লা, কামেল এবাদত গুজার বন্দা বনিবল্লা, আঁই দনত্তুন যদি আশা লাগেদ্দে অইলে, মনে হঅদ্দে অইলে, আজ্জু লাগেদ্দে অইলে, আল্লাহ তাআলা হঅদ্দে, "فليضحكوا قليلا وليبكوا كثيرا"। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, হাঁদানি বাড়াই দঅ, আঁশানি হমাই দঅ, হাঁদানি বাড়াই দঅ, আঁশানিরে হমাই দঅ। আল্লাহ তাআলা আঁই দনর কলবর ভিতরে, আঁই দনর কলবর ভিতরে, অন্তরর ভিতরে এন এক্কান নূর ফয়দা গরিবো, চেহারার মাঝে এন এক্কান নূর ফয়দা গরিবো, বাতিল অক্কলে ফইজ্জন্ত এ নূররে বুঝাইতে বলে ভয়ওয়ালা বনি যাইবো। সুবহানাল্লাহ। কলবর ভিতরে ডর ফয়দা অইবো বাতিলত্তু অনর মিক্কা চাইলে। অনে যদি হাঁসানি হমাই দি হাঁদানি বাড়াই দন দে অইলে, আল্লাহ অনর কলবর মাঝে এক্কান নূর ফয়দা গরিবো, চেহারার মাঝে নূর ফয়দা গরিবো। এ নূর এদ্দে চেহারায়, নূর চেহারায়ে, নূর কলবে, ফলওয়ালা কলবে, হেদায়েতর আলুওয়ালা, ফলওয়ালা কলব এদ্দে, হেদায়েতর চেহারাওয়ালা, হেদায়েতর আলুওয়ালা, ফলওয়ালা চেহারায়ে আল্লাহ পাক রব্বুল আলামিন অনরে এবাদত গুজার বন্দাই বানাই দিবো, অনরে কামেল ইমানদার বানাই দিবো, কামেল মুসলমান বানাই দিবো, আলহামদুলিল্লাহ। শুধু কি গরা ফরেদ্দে যে, কলবফান তাজা রাখা ফরেদ্দে, হম আঁশিয়রে বেশি বেশি হাঁদি। قال رسول الله صلى الله عليه وسلم: إياك وكثرة الضحك فإنه يميت القلب ويذهب بنور الوجه. ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হাদিসর মধ্যে ফরমার, অনে আঁশানি যিয়ান আছে, ইয়ানরে হমাই ফেলন। হবরদার, আঁশানি যিয়ান আছে, ইয়ান এক্কান বেশি মারাত্মক জিনিস। আঁশানি যিয়ান আছে, ইয়ানে হনো হনো সময় মানুষরে বেশি ডঁর ডঁর বিয়ারামর মাঝে মুবতালা গরে, হনো হনো সময় বড় বড় অ্যাক্সিডেন্টর মাঝে মুবতালা গরে, নাউজুবিল্লাহ। কিছুক্ষণ আগে কেত্তালি গইল্লাম, এরফরে এক ঢাকত্তুন আগুন ধরিয়া শুরু গরি গিয়া। কিছুক্ষণ আগে কেত্তালি গইল্লাম, কিছুক্ষণ আগে নাচ দিয়রে, গান দিয়রে, ধুল তাবলা বাজাইয়রে, আঁই দে অনত্তুন মনে যেন্দিলা হন্দিলা গইল্লাম। কিছুক্ষণ ফরে হবর আইস্যে দে তোঁয়ার ভাই যিবা বিদেশ আছে, ইবা গাড়িত অ্যাক্সিডেন্ট অই মারা গিয়ে, নাউজুবিল্লাহ। অতক্ষণ ফরে হবর আইস্যে, ও আল্লার বান্দা, আঁশিতে আঁশিতে কলব যিয়ান আছে ইয়ান নষ্ট অই গিয়ে, চেহারা যিয়ান আছে ইয়ান নষ্ট অই গিয়ে। আল্লাহ তাআলা তোঁয়ারে এমতেহান গরে, তোঁয়ারে গেরেফতার গরিবল্লা বলে, থানাত্তুন বলে পুলিশ বাইর অই গিয়ে, সুবহানাল্লাহ। এক এক সময় এক এক মুসিবত। অনে কিছুদিন আগে কেত্তালি গইজ্জো, নাচ গান গইজ্জো, হয়তো এরইম্মা অইত ফারে। কিন্তু আজিয়া দেহা যার, অনর বিবিত্তুন দে ছোড বাইচ্চা আছে, যিবা ইতারা দুনোজনত্তুন ডায়রিয়া বিয়ারাম অই গিয়ে, নাউজুবিল্লাহ। আল্লাহ চাইলে ফারে নাকি ন ফারে দে? এতল্লা মেরা মোহতরম দোস্ত বুজুর্গ, ফর্দানশীন মা বোনাইন অল, ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, আবির সময় ড্রাইভারে গাড়ির সিএনজির মাঝে ফরমার দে, হুজুর, আঁরার স্টেশনর মধ্যে উগ্গা মানুষ নাস্তা বেচিতো, রুটি বানাইতো, এ মানুষ জিয়লখানার কদি বনি গিয়ে। কি হারনে জিয়লখানার কদি বইন্যে দে আঁরে এক্কা হ। তহন ইবা ফরমার দে, ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, ফর্দানশীন মা বোনাইন অল, এমন কেত্তালির মাঝে জীবন হাডাইতো। বলে যে সুদ্দর বউ যিবা আছে, সুদ্দর ফুতর বউ যিবা আছে, ইবারে ফুয়ায় ইয়াবার ট্যাবলেট সেবন গরে, বাফও ইয়াবার ট্যাবলেট সেবন গরে, ইয়াবার ট্যাবলেটর ব্যবসা গরে, ইয়াবা হা, এ বাফে ফুতে দুইজন মিলিয়রে নিজর ফুতর বউ যিবা আছে, ইবারে মারধর গরি গিয়ে, এরফরে মাইয়াফুয়া যাইয়েরে থানার মাঝে এক্কান মামলা গরি দিয়ে, বাফরেও গেরেফতার গইজ্জে, তার জামাই যিবা আছে, বাফর ফুয়া যিবা আছে, ইবারেও দুইজনরে একসাথে গেরেফতার গরি ফেলাইয়ে, নাউজুবিল্লাহ। আইন দুসরা ইবার সুযোগ আছে নে? হয়তো কমপক্ষে 7 বছর, 8 বছর জিয়ল হাডা ফরিবো, নাউজুবিল্লাহি মিন জালিক। একমাত্র ইবার আখলাক চরিত্র ঠিক ন থাকনর হারনে, কেত্তালি, নাচ গান ইত্যাদি বেগ্গুন বাড়ি যনর হারনে আল্লাহ ইবার উঅরে এক্কান ডঁর এক্কান মুসিবত আনি ফেলাই দিয়ে, যে মুসিবত ফুঁজা বই ন ফারে ফান, এক ক্ষমতা 7 বছরর ফুঁজা তুলি দিয়ে। হ বছরর ফুঁজা? 7 বছর। এতল্লা মেরা মোহতরম দোস্ত বুজুর্গ, ফর্দানশীন মা বোনাইন অল, আঁই দে অনে যদি কামেল ইমানদার বন্দা, কামেল মুসলমান বন্দা বনিবল্লা চাইদ্দে, শুধু মুখে হই নয়, কলবর দ্বারা বাস্তবায়ন গরিবল্লা চাইদ্দে অইলে, কামেল এবাদত গুজার বন্দা বনিয়ুম হইর মুখে নয়, কলবে হইদ্দে অইলে, فليضحكوا قليلا وليبكوا كثيرا। ও বন্দা, হাঁদানি যিয়ান আছে ইয়ানরে বেশি বাড়াই দ, আঁশানি যিয়ান আছে ইয়ানরে হমাই দ। কেত্তালি গরের, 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 এড্ডে হতো বাক্কুর গরি ডঁর মুসিবত এক্কান আই ফইজ্জে কেনে, নাউজুবিল্লাহ। আল্লাহ হদ্দে, إياك وكثرة الضحك। হবরদার হদে, তোঁয়ারার লাজেম যে বেশি আঁশনত্তু বাঁচি থাকন। فإنه يميت القلب। বেশি আঁশদ্দে অইলে মানুষ ইবার কলব মওত নসিব অইবো, কলব মাইয়ত বনি যাইবো, কলব মুর্দা বনি যাইবো, কলবর ভিতরে নেফাকিয়ত আই যাইবো, কলব মরি যাইবো আঁশদ্দে অইলে। ويذهب بنور الوجه। এ আঁশানি ইয়ানে চেহারার নূর যিয়ান আছে ইয়ান খতম গরি ফেলাইবো, নাউজুবিল্লাহি মিন জালিক। এবার নূর যেত্তে চেহারাত্তুন দে কলবত্তু যাইবোই, বন্দা ইবাত্তু আর মসজিদে যাইতে মনে হইবো? তবলিগে যাইতে মনে হইবো? মৌলুদ যাইতে মনে হইবো? তবলিগ যাইতে মনে হইবো? সদকা গইত্তে মনে হইবো? আর কামেল ইমানদার বন্দা বইনতে মনে হইবো। ইবাত্তু বেগ্গুনে হষ্ট ফাইবো। চেহারার নূর, কলবর নূর যেত্তে যাইবোই, তহন ইবার গানর দ্বারা, নাচর দ্বারা সমাজর মানুষ অক্কল হষ্ট ফাআ শুরু অইবো। কিয়া? ইবার ভিতরত্তুন চেহারার নূর এদ্দে এন্দিলা কলবর নূর যিয়ান আছে ইয়ান খতম অই গিয়ে তলে। এতল্লা মেরা মোহতরম দোস্ত বুজুর্গ, ফর্দানশীন মা বোনাইন অল, 1 নম্বর অনরার সামনে আঁই বয়ান গইজ্জিলাম দে, আঁই কেনগরি এবাদত গুজার বন্দা বনিয়ুম। আঁত্তুন আমেরিকার মহব্বত ন, লন্ডনর, কানাডার, জাপানর, ইউরোপর মহব্বত ন, نہ امریکہ نہ لندن سے ہو الفت، نہ امریکہ نہ جاپاں سے ہو نسبت، ہمیں مستاں عبادت کر خدایا۔ এ আল্লাহ, আঁরে এক্কা অনর এবাদত গুজার বন্দা বানাই দঅ, আঁর মঅত্তান যেন এবাদত গরার মাঝে চলি আয়, সুবহানাল্লাহ। এবাদত গুজার বন্দা বনিবল্লা উফায় কি হইয়্যে যে? 1 নম্বর, হালালি জিনিস হডে গলন যে? ওয়াজ শেষ অই যার গই দিয়া। হালালি জিনিস হডে গলন? ফেডর ভিতরে গলন। এরফরে 2 নম্বর বেরে মোহতারাম বুজুর্গ, আঁরা বিয়াগ্গুনে চাইদ্দে কামেল ইমানদার বন্দা বনিবল্লা। কি বনিবল্লা যে? কামেল ইমানদার বন্দা বনিবল্লা। আল্লাহর নবী রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমার, ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, إن من أكمل المؤمنين إيمانا أحسنهم خلقا وألطفهم بأهله। তোঁয়ারার ভিতরে কামেল ইমানদার হন বন্দা, বন্দা হন্নুয়া বনি ফারিবো দে হইত ফারনে, হার ইমান মজবুতওয়ালা বানাইত ফারিবো হইত ফারনে, যিবার আখলাক সুন্দর, আর ইবার ফ্যামিলির সাথে ভালো ব্যবহার গরে, ইবার ইমান কামেল বানাইত ফারিবো, আলহামদুলিল্লাহ। যিবা নিজল্লাই যিয়ান ফছন্দ গরে, অইন্য কিয়ল্লাই ইয়ান ফছন্দ গরে দে অইলে, এ মানুষ ইবার ইমান কামেল বানাই ফারিবো, আলহামদুলিল্লাহ। হ নম্বর গিয়ে যিয়া? এরফরে 3 নম্বর, কামেল মুসলমান বনিবল্লা চাইর। কেন গইল্লে কামেল মুসলমান বনি ফাইজ্জুম? কামেল মুসলমান যুদি বইনতো চাইদ্দে অইলে আল্লাহর নবী হাদিসের মধ্যে ফরমার, ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, المسلم من سلم المسلمون من لسانه ويده। কামেল মুসলমান হনে বনিত ফারিবো দে হইত ফারনে, যিবার হাতত্তুন, ঠেঙত্তুন, জবানত্তুন, কলমর মাতাইন্নাত্তুন, ইশারাত্তুন, আঁর ডানর মানুষ, বাম ঢাকর মানুষ, উত্তর ঢাকর মানুষ, পূর্ব সাইডর মানুষ, ফশ্চিম সাইডর মানুষ, হনো মানুষ হষ্ট ন ফাইবো। এন্দিল্লা অদ্দে অইলে আঁর ইমান যিয়ান আছে, আঁর ইসলাম মুসলমানিত্ব যিয়ান আছে, ইয়ান কামিল অইয়্যে, আলহামদুলিল্লাহ। তইলে মুসলমানিত্ব কামিল অইয়্যে, ইমানদারিত্ব কামিল অইয়্যে, এবাদত গুজারও কামিল অইয়্যে। এ তিনিয়ান ফাইবল্লা এক্কান শর্ত ইয়ান অইলদে বন্দা ইবাত্তুন আঁসানি হমাই দিয়া ফরিবো, হাঁদানি বাড়াই দিয়া ফরিবো, সুবহানাল্লাহ। কিয়া? আঁসানি ইয়ানে কি মারি ফেলা? কলবর নূর খতম গরি ফেলা। আঁসানি ইয়ানে চেহারার নূর খতম গরে। চেহারার নূর আর কলবর নূর যুদি খতম অই যাগই, ইতা তো লেন্ডা ফুন অইতে আর বেশি দিন ন থাইবো। কলবর নূর আর চেহারার নূর যুদি ন থাকে দে অইলে, মাইয়াফুয়া ফাতল হঅর ফিনতে আর বেশি দিন ন লাইবো ইবাত্তুন। কলবর নূর, চেহারার নূর যুদি খতম অই যার গই দে অইলে, ইবাত্তুন হারামি জিনিস ফেডর ভিতরে গলাইতে এত বেশি অশান্তি ন লাইবো, ফেরেশানি ন লাইবো। কলবর নূর, চেহারার নূর যুদি খতম অই যার গই দে অইলে, ইমামর খতিবরে গালালি গইত্তে বেশিক্ষণ ন লাইবো। চেহারার নূর, কলবর নূর যুদি খতম অই যাগই, তবলিগিওয়ালা দেখিলে অশান্তি লাগিতে বেশি দেরি ন লাইবো। ডাক্তার মাস্টর দেখিলে ইতাত্তু বেয়াদবি গইত্তে বেশি দেরি ন লাইবো। যে যেন্দিল্লা মানা গরিবো গরক, দইয়ুস হইলে হোক, যা হইবো হোক, ইতাত্তুন এক হানত্তু গলের, এক হানত্তু নেলের। কি খতম অই যার গই দে অইলে যে? কলবর নূর আর চেহারার নূর। এতল্লা হদ্দে إياك وكثرة الضحك فإنه يميت القلب ويذهب بنور الوجه। আজিয়া অইতে লইয়েরে টার্গেট গরন, আল্লাহ, দিনর মাঝে আঁই যুদি 100 বার যুদি দাওয়াত দিত ফারি দে অইলে মানুষ অলরে, আঁই 100 বারর মোকাবেলার মাঝে শুধু আঁইস্যুম দে একবার। হবার? আবার ন আঁসিবে চাই। الإيمان بين الرجاء والخوف। ইমানদার কোয়ালিটি মনে হদ্দে অইলে আশায় থাকা ফরিবো, বুইজ্জো না যে? ডরও থাকা ফরিবো। আল্লাহ, অনে আঁরে জন্নত দিবান নে আল্লাহ, তুই তো ডর ডর লাগের, এন হওয়া ফরিবো। আল্লাহ, আল্লাহ আঁরে জন্নত দিবো ইনশাআল্লাহ, এন হই আশায় থাকা ফরিবো। এব্বে না মুখিডা গরি থাকিলে ইয়ানও ইমানদারর সিফত ন। মাঝে মাঝে চেহারারে ফঅন গরি মাইনষর লয় হতা হোয়া ফরিবো। أن تلقى أخاك بوجه طلق। সৌন্দর্য চেহারা লই, ফটফটে চেহারা লই মানুষর সাথে হতা হন, ইয়ান এক্কান ইমানদারর সিফত, আলহামদুলিল্লাহ। আল্লাহ পাক রব্বুল আলামিন আঁই সহ, অনরা সহ পৃথিবীর সমস্ত মুমিন মুমিনাত অক্কলরে এই দুনিয়ার জমিনর মধ্যে কামেল।